ও মন্তাজ চাচা, হুনো এখান কথা। রাগ গুসা করিয়া রে বাবা নি, তুমার বইনরে রাখছো বুড়া খান। ও বেটা, হাছাউ যদি শুক্রবারে বিয়া করিলাইন, তাইলে তুমি কিতা করবায়? শেষ। বেটির ঘরো হতি নাই, বেটিয়ে গিয়া সংসার করতা পারতা না। অখনো সময় আছে, বুঝছো? আজকে অইলো মঙ্গলবার, এর বাদে বুধবার, বৃহস্পতিবার, এর বাদে অইলো শুক্রবারে বিয়া। কিতা করতা, ঠান্ডা মাথায় চিন্তা করি জানাও। ভাই রে ভাই, তুই যেলা পারস আমার বুড়ার গেছে নিয়া আমারে দে। আমি আমার বুড়ার সংসার করতাম অইবো। যদি বুড়ায় বিয়া করিলায়, তে তুই আমার মরা মুখ দেখবে। বুঝলাম না, আফজলর মা, ও বুয়াইয়ে ফুফাই ফুফাইয়া ওটা কিতা কইন? ইখান হাছা কথা কইছইন। কয়দিন ধরি বুয়াইয়ে টেনশন কররা আর কান্দিরা। তুমি না বুয়াইরে দিলাও নি। আর বুড়া বয়সো বুয়াইরে আটকাইয়া রাখিয়া লাভ নাই। যদি বিয়া করিলায় বুড়ায়, তে কিতা অইবো বুয়াইরে? ইখান তো আচ্ছা। ওরে সোনারি, ও বুড়া বয়সে ফুফি আরেক নাম লাগাইতা নি বিয়া বইয়া? ই বেটার গেছে যদি বিয়া বইন, তে ফুফির আরেক নাম লাগি যিবো না নি? এখন ও সোনাবল কিতা করতায়? হঠাৎ চাই দিন বিয়া করিলাইন। মা জননীর কপাল পুড়ছে। ওই, ওই, দেখো বা, ঠান্ডা মাথায় চিন্তা করো, তে যাই আর কি আমরা। না, না, কই যাইতো?